สบายดีพี่น้อง มาสู่ผู้สู่คน บ่เท่าโซกับแม่ พ่อกับแม่เพิ่นมาฮอดแล้ว ดบกันละ ลุก น้องเพิ่นก็นอนหลับอยู่เด้พี่น้อง เลยเห็นแม่มาแล้วก็ลุกปูดพีดตื่นนอน ใช่พ่อเด้ ไปหาพ่อ ใช่พ่อ ไป ไปหาพ่อ ไป โซกออกมาแล้ว มันเขาเฮ็ดอยู่นี่ อันเด้ อันเด้ มา เด้ ฮะ เฮ้ย เฮ้ย ลงไปเวียกนำ เฮ้อ มื้ออื่น ไปมื้ออื่นนี่ เพิ่นไปนำ โอ้ พ่อไผมา ป้า เชิกให้พ่ออุ้มเฉย ให้พ่ออุ้มแล้ว พ่อบ่อุ้มเลย อุ้มน้องวะ ฮะ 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 อุ้มแน่ จะไปหาพ่อนี่ อุ้มแน่นี่ ไปให้พ่ออุ้มไป ไป ถือนมไป อุ้มพ่อไว้ พ่ออุ้มไป เอามาถือนม เอ้ย อย่าให้พ่ออุ้ม พ่อเฒ่าไปเลยเด้ เมือผูกแขนเขา มุสาเมือแต่เช้า โอ้ย อยากให้อุ้มอยู่เลย เออ อยากให้อุ้มเลย อันนั้นคือกันแหละนะ ฮะ ฮะ ให้พี่ดื้อ ให้ดื้อสิ พี่ดื้อบ่ ฮะ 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 เอาแต่เช้าเติบเนาะโต จักโมงหา 10 โมง พากันออกกันพุ้นจักโมงซะ 7 โมง เออ ไวเนาะ ของทางมันดีเนาะ ฮะ ทางดีเด้ แต่ถ้าแขกมาสวรรค์นี่ เท่าใดค่าเสียเงินค่าโดยสาร มา 150,000 เลย 150,000 บ่ แขกมานี่นะ บ้านเฮาเด้ บ้านเฮาหามาหา 80 บ่ โอ้ 70 หรือแปดแล้ว มา สิต้องกินข้าวแล้วบ่ เฮ็ดกินแล้วแหละ หาดังฟืนดังไฟเฮ็ดกินแล้ว ไปเตะครับ เวียกบ่ บ่ได้ไป จักมัน เอ้ย มันไปเวียก บ่ได้ไปติ ขี่รถมาจอด บ่ได้ไป นอนหลับอยู่ก็คือหลับสอดๆ อยู่ พอได้ยิน เพราะว่ามาไวแต่ลุกกองแก่งอยู่ใบบุญ แล่นออกมาก่อนข้อย โชว์แล้วแหละ แล่นกระโดดเลย โชว์กระโดดกอด บ่เว้าแล้ว กำลังสิหลับเด้อฮะ พวกสินอน ปีก อ่ะ เอ้ย พี่น้อง มาฮอด ทางผู้เฮ็ดเวียกมีความสุขเด้อพี่น้อง เปิดเพลงฟังอายกันนะ อ่ะ โอ้ ถ้าเผยก็สิไป ไปเอาก็ได้ ไปเอา สิมาตำ ตำข้าวปุ้นกินเด้อ บัดนี้พี่น้อง ใส่กระเทียมสามงิ้มพอแล้ว ใส่หลาย เออ ลืมหมากเผ็ดแดงก็มีดะ คันเอาหมากเผ็ดแห้ง ใส่ก่อนก็ได้ เก็บออกเนาะ เก็บออกก่อน สิเอาหมากอันนั้น เก็บออก สิเอาหมากเผ็ดแห้งมาใส่นะ เอาเผ็ดแดงลงนะ เผ็ดดิบ เผ็ด บ่แม่นว่าเผ็ดแห้ง ปนกับเผ็ดแห้งบัด ตำข้าวปุ้นกิน เขาตื่นไปโรงเรียนบ่ เด็กน้อยอยู่นี่ยังบ่ตื่นบ่ เจ้าปามาหะ ฮะ ยันว่าบ่ ยังบ่ตื่นไปโรงเรียน เขาสิไปหรือบ่ เขาไป เขาพา มันบ่มีครูกำกับ แต่มันในนี่แหละ อุ๊บ อุ๊บ ไปจักเสร็จได้ใด แยกร่างอยู่เดียวนี่ฮะ แยกร่างได้แล้วกูแยกละเดียวนี่ ปุ๊กเอามื้อเช้านี่ทำปุ๊กเขาลงทางนั้นเขายังไม่รับลง เอาน้ำมันไปปุ๊กเลย ปุ๊กมื้อปุ๊กเขาเขาลง นาว 7 โมงเขาตื่นค่ะ พี่จะมาเขาว่าบ่ทันโรงเรียน เฒ่าบอกใส่เวียกมันก็ต้องเรียนรถ เฮ็ดอะไร ตำข้าวปุ้นบ่ อยากเลย อยากกินตำข้าวปุ้นเลย ตำข้าวปุ้นกินกับตำ อ๋อ กินตำข้าวปุ้นก่อนเฮ้ย จะสิไปไสเดียวนี่ ออกไปคือ เอามาไป คือมีเฮ็ดหยัง เอากินข้าวก่อน กินข้าวก่อน เอาโต้ไปหมดหลัง นี่เลยนะลูกเอ้ย ไปไปไป จักมันอยากไปไสบักอันนี้ ไปไป ว่าแต่เรื่องไปอย่างเดียว มันนำแต่เฮานี่นะพ่อ มันก็บ่นำปานใดนะ มันบ่วนปานใดนะ ช่อแต่เฮานี่ โอ้ กินข้าวเอา ยังกินข้าวแต่เช้าเลย กินข้าวเอามาก่อนได้ไหม เช้าเด้ ป้อนเลยเด้ มื้อเช้าเนี่ยเขาก็ป้อนได้ เออ กินนำข้าวบักโศกนำอีใบบุญน่ะ ป้อนแล้ว เอามะกอกมาใส่ก่อน มาทำเงิน เออ เรื่องบ่ให้มา เขาบ่อยากให้เรามาอยู่แล้ว ในใจเขาแฮงอยากให้เราอยู่เป็น 3-4 มื้ออยู่ เราอยู่บ่ได้ดอก เออ มันบ่มีผู้อยู่เฮือนนั่น มีแต่อีนาเพชรไปบุญน่ะอยู่เฮือนน่ะเดียวนี่ มื้ออื่นกะ เราก็เมือแล้ว ห้ามเราบ่อยู่แล้ว ปงอ้าวเด้ อ้าวเสียเด้จ้ะ เขาปงมื้ออื่นนี่เราว่าเอาผ่านน่ะ ปงมื้อวันคาร มาปึบอ้าวตายปับพี่น้องเอ้ย ลาวก็ได้ จักได้จักผูกแขนลูกชายเนี่ยขาดบ่ได้ พ่อกับลูกก็ถิ่มบ่ได้อีก ถิ่มเขาน่ะก็หมดอีกแล้ว เออ ยังมีปมอยู่ มาพี่ครับ อ้าว ผัดเสีย ให้แล้วมื้ออื่นละเมือแต่เช้า สิทันอยู่ฮอดพุ้นก็สิประมาณ 11 โมง คันออกก็สิ 7 โมง เขาเจ้าปงก็บ่ายโมงหนึ่ง ส่งสการกะทัน สิวาง ใส่มีบนวาง ซื้อกระแลดอีก มันบ่พอได้ จะได้จกไปจกไป บ่พอค่ารถได้ เซกองผู้ใดบ่แม่นมันใกล้ได้ บ่แม่นเซกองแม่ บ่เต็นนี่นะ เออ บ่แม่นบ่เต็นนี่นะ ปากซอง ปากซองบริเวณ ปากซองแดนหนาว ปากซองแดนหนาว ยังบ่ฮอด โอ้ มีบัตร 48 49 อีก ถามแม่ค่ารถว่าไปปากซองแดนหนาวเท่าไหร่ ค่ารถแพงเด้อ ข้อยสิบอก น้ำมันแพง แต่เก่าถ้าแขกสวรรค์มีแต่แสนเดียว เดี๋ยวนี้ 150,000 เลยเด้อ ยากได้ ตำใส่น้ำปลาใส่กะปิ ใส่น้ำปลาใส่กะปิ ใส่ปลาแดก ใส่ขมหมด จักสิจาง จักสิเค็ม จักน้ำตาลข้อยอยู่ใส่ เฮ็ดสีส้มๆ หน่อยหนึ่ง ใส่น้ำตาลนะพี่น้อง ให้แล้วก็จ่มว่าได้บักอันนั้นน่ะ เออ ทั้งให้ทั้งจ่มได้ อยากจะบ่ส่งเนาะ เท่ เท่แล้ว เท่แล้ว เท่นี่นี่ฮะ โอ้ หล่อเลย บ่ตำหมดดอก เขาเมียนให้เด็กน้อย มันหล่อเลยนี่ฮะ โตกระชีตำตุ้มโต ตำอยู่นะ ตำหมดอยู่นะ แม่หลายคนอยู่นะ โอ้ย ทำอีกเนี่ยทำ บ่ เออ บ่ตำ ไปชิวใส่ เอาให้เอาโตหนึ่ง เดี๋ยวสาจงเมียนอยู่ เขาบ่ได้ตำหมด งวก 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 ย่านแต่บ่ส้มอย่างเดียว เดี๋ยวนี้ให้มันสิส้มๆ แซ่บ เอาให้หมดเอาโตยังวะ เออ โอ้ย แกะออกซะ ถ้าแกะออก หยิบบัดพี่น้องเอ้ย เส้นยาวแท้ จะเป็นยังไงโอ๊ต เป็นยังแซ่บบ่ได้ละ ซิมดู ต่อ อันนี้ อันนี้ มาที่ตำนี่ นี่ นี่ตำ เฮ้ย ยา เอา สบายดีพี่น้อง สบายดีพี่น้อง มากินตำข้าวปุ้นกันเด้อ เดินมานั่งเลย เต๊ะ เต๊ะ นั่งตำตัวนั้น เลย เขาจักมันนะ เรียนนอนเลย นั่งไป กินเสร็จแล้ว แซ่บ ตำแซ่บ กินแต่โดนเดี๋ยวหาอยู่บ่มีหมู่กิน มีหมู่มากินแล้วกะเกี่ยวแล้วบัด มือไผมือมันเด้อบัด เรื่องเกี่ยว เกี่ยวนี่มือไผมือมันเด้อพี่น้อง บ่ตัวมันห้องดำ บอกไว้ เจ้า ลืม เจ้าได้เอาไปกินเนาะ บ่เอาจานมา ไปมีมือ มือเวลาจับ มือไปห้อง แล้วแต่ กินกาแฟไปหน่อย สบายดีพี่น้อง สบายดี กาแฟนี่ก็อยากกินยามใดก็กินเนาะ เรื่องของกินหลายเลย เอาจาน เอาไม่ถูก เจ้า เฮ้ย กินผักเฮ้ย เออ กิน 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 เออ กิน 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 เจ้านี่จุ๊บคนโตหาข่อย บ่เห็นจะลบออกลบเข้าของหมู่นะ เออ ระวัง มันก่อนหน้ามาตื่นเทื่อเดียวเดี๋ยวมันสิไปงบยาแหละ เมื่อย ตื่นมะนาวอีก มันสุก มะนาวใส่ มันสุก นั่นแหละ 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 เออ แซ่บละ สุกเผ็ด แล้วส้มๆ หวานๆ มันแซ่บ ได้หมด บักซื้อเอานะ น้อยเดียวเลย เผื่อซื้อมาผัก กินสองสามยุคเบิดเลยนะ เอาสองสามผักเนาะ วางเด้อ เด่น เอานี่ เออ เอาตาลูก เด้งเข้าตาบักนะจ๊ะ พอเลย แซ่บคือกันเนาะ ยับมาเนี่ย จะเด้งเข้าตาลูกเลย เห็นดอก พอละ โอเคต่อ เออ ระบากออกเลยเนาะ กอไผ่ลาวเนี่ย มันสีข้างหมากถั่ว ฮะ มันบักลงสีข้างหมากถั่ว เออ ข้างหมากถั่ว อ่ะ พี่น้อง คลิปนี้ลาไปก่อนค่ะ ตามคลิปหน้าจ้า สบายดี สบายดี